อความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรมอันเป๋นกำสั่งสอนของพระสัมมาสัมพุทธเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกตนทุกองค์ พระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก หลวงป้อเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุหริภุญชัย หลวงป้อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหิน ท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ รองเจ้าอาวาสวัดฝายหิน เจ้าหน้าตี้ประจำสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ตลอดจ๋นเถิงบรรดาพระสงฆ์องค์เจ้าตี้ประจำอยู่ยังสถานีวิทยุ แต่ละสถานี แต่ละเครือข่าย และบรรดาพระสงฆ์องค์เจ้าทุกรูป ตลอดจ๋นเถิงพระเณรน้องเณรต่างๆ เจริญปอน สาธุชนพุทธบริษัทญาติโยมเฮาท่านตังหลาย วันนี้รายก๋านใต้ฮ่มพระรัตนตรัย ก็ปิ๊กปอกมาปะกับบรรดาสาธุชนต้านตังหลายแล้ว เฮาปะกั๋นทุกๆ เจ๊าของวันปุธ เวลา 5 โมงเจ๊าจ๋นเถิง 6 โมงเจ๊า เป๋นเวลาอยู่ 1 ชั่วโมง ดำเนินรายก๋านโดย พระอนาลัย อนาลโย พระวิปัสสนาจารย์ประจำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยท่านสามารถฮับฟังรายก๋านได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง หรือฟังตางสถานีวิทยุกระจายเสียงเครือข่ายทุกๆ เครือข่าย ตี้ยิงสัญญาณไปร่วมกั๋นในเวลานี้ หรือฟังตางออนไลน์ได้ตี้ radio10.prathong.net 7382 โดยญาติโยมท่านตังหลายสามารถโทรเข้ามาฮ่วมในรายก๋านได้ ตี้หมายเลขโทรศัพท์ 080 221 6828 080 221 6828 ปะกั๋นในเจ๊าวันนี้ ถือว่าเป๋นเจ๊าแหมวันนึ่ง ตี้ปี้น้องศรัทธาญาติโยม จะได้หันว่าครึ้มฟ้าครึ้มฝนกั๋น บางปื๊นตี้ก็จะมีฝนโปรยปรายมาตั้งแต่ตะวา บางปื๊นตี้ก็บ่มีฝนแม้แต่สักเม็ด บางปื๊นตี้ก็มืดมืด ฮ้อนก็ฮ้อน ฮ้อนอ่วมแหมต่างหาก แต่ฝนก็บ่ตก คนเฮาตังหลายนั้นก็ ถ้าเวลาฝนตก บางคนก็ตกมานักๆ เน่อ ลำไยก็ดี ต้นไม้ต้นตอกจะได้สดจื้น บ่ต้องใส่น้ำลำไย บ่ต้องได้หดน้ำดอกไม้ ฝนตกลงมาแล้วก็ ต้นหญ้าต้นตอกอย่างต่างๆ ก็เขียวชอุ่มพุ่มสไวย งดงาม งามหูงามต๋า ถ้ามันแห้งแล้งแล้วบ่ม่วนบ่งัน ผ่อแล้วนี่บ่งามหูบ่งามต๋า ว่าอย่างนั้น แต่คนบางคนตี้จะต้องออกจากบ้านไปเยียะก๋านเยียะงานก็ดี ปื๊นมันเปียะก็จ่มขึ้นมาพ่อง ต๋ามความฮู้สึกของเปิ้น โอ้ หยังมาตกบ่าเดี่ยวนี้แก๊งแต๊แก๊งว่า ก็ก่ำลังจะออกไปเยียะก๋านเยียะงานอยู่ แต่บางคนก็จ่มว่า ก็ก่ำลังเอารถไปล้างมาบ่าเดี่ยวเนี่ย เพราะเนี่ยมีหะเมาะ เปียะไปหมด ป๋ายบ่ปอสมาปะขี้โละแหม โอ้ ก้ายแต๊ๆ บางคนก็บอกว่าเลิกก๋านเลิกงานก็บ่ได้ ตากผ้าละไว้หั้นบ่เมี้ย บ่าเดี่ยวนี้ล่อมแจ๊ะล่อมไหนอยู่หั้นน่ะ ผ้านี่เปียะเพอะเปียะเพลินไปหาหมด บ่ฮู้จะเยียะอย่างใด บางคนบางท่านก็ฝนในยามตี้บ่ตก แต่ว่าฮ้อนอวมก็ โอ้ ฮ้อนใบ้ ฮ้อนเหง้า ฮ้อนแต๊ ฮ้อนว่า มันยังบ่ตกมาเหียกำนึ่ง ว่าอย่างอั้น ตกลงมาเหียกำเนาะ มันจะได้เย็นจุ่มเย็นใจ๋ ฝนเนี่ยมืดบ่ดาย ในบางตี้บ่มีเมฆบ่มีหมอกเหียเลย มีกะแดดแผงแผง ฮ้อนก็ฮ้อน กะจ่มแหม ก็ โอ้ย มาฮ้อนแต๊ฮ้อนว่าอย่างอี้ล้ำเหลือโลกเฮาบ่าเดี่ยว ฝนก็บ่มีมาสักเม็ด มืดก็บ่มืด ใจ๋บ่ดีบ่บาน จะเยียะหยังก็บ่ม่วน อี้หาเหมาะ เออ ญาติโยมตังหลาย ฝนบ่ตกก็จ่ม ฝนตกก็จ่ม อันว่ามันมืดบ่ดาย ฝนทำท่าว่าจะตก หรือว่าบ่ตก บางเตื้อก็ตกลงมามอกแผ่นดินลายก็จ่ม เออ คนเฮานี่ก็แปลกเหมือนกั๋นเนาะ บ่ฮู้ว่าจะเปลี่ยนแปลงกั๋นไปทุกๆ เวลาขนาดไหน สภาพอากาศเนี่ย ญาติโยมตังหลาย มันเปลี่ยนแปลงไปต๋ามสภาวะของโลก เฮายังปอหันได้ วันนี้แดดออก วันพูกอาจจะฝนตก วันฮืออาจจะมืดบ่ดาย หรือบางเตื้อบางครั้งวันนี้แดดออกตกบึด เมื่อตอนมาอาจจะฝนตก เมื่อแลงมาก็มืดบ่ดายก็มี สลับผลัดเปลี่ยนหมุนเวียน เฮายังปอหันปอฮู้ได้ แต่ว่าจิตใจ๋ของคนเฮาเนี่ย ญาติโยมตังหลาย มันเปลี่ยนแปลงอยู่ตลอดเวลา เปลี่ยนแปลงไปโดยตลอด เกิดดับ เกิดดับ โอ้ บ่ฮู้ว่าจะประมาณเต้าใด ศรัทธาตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสไว้ว่า เธอตังหลาย ถ้าหากว่าจะหันจิตเป๋นของตั๋วเก่าแล้ว หันร่างกายนี้เป๋นของตั๋วเก่าจะดีกว่า เพราะว่าร่างกายนี้มันก็ยังอยู่กับเฮาได้วันนึ่งพ่อง เฮาก็ยังอยู่หันอยู่ เตื้อก็ 10 วันพ่อง เตื้อก็เป๋นปี๋ เตื้อก็เป๋น 10 ปี๋ 20 ปี๋ 30 ปี๋ 50 ปี๋ 100 ปี๋ เกินกว่า 100 ปี๋พ่อง เฮาก็จะหันร่างกายสังขารนี้ของเฮาอยู่ ถึงแม้ว่าฮู้อยู่ว่ามันบ่ใจ้ตั๋วต๋นของเฮาก็แล้วแต่ สักวันนึ่งจะต้องคืนไปสู่ธรรมชาติ แต่จิตใจ๋ของเฮานั้น ตี้สมมุติว่าเป๋นของเฮาเนี่ย มันเกิดดับ เกิดดับอยู่ตลอดเวลา เกิดดับอย่างใดญาติโยม กำกำก็กึ๊ดเรื่องนั้น กำกำก็กึ๊ดเรื่องนี้ กำกำก็ตุ๊กอกตุ๊กใจ๋ ฝนยังบ่ตก ฝนห่านี้ นี่นะ กำกำก็เปลี่ยนใจ๋ ฝนตกลงมา โอ้ ตกลงมาซัดหาบะ บะบะ บ่ได้เก็บผ้าเตื้อ ต๋ายเหียแต๊ นี่นะ จ่มหาเหมาะ กันว่าฝนตกนักล้ำไป โอ้ ตกนักล้ำนักเหลืออย่างอี้ล้ำเหลือ ล่อมแจ๊ะล่อมไหน น้ำท่วมเหียก้า อี้หาเหมาะ กำกำก็กึ๊ดเรื่องนั้น กำกำก็กึ๊ดเรื่องนี้ กึ๊ดเรื่องลูกเรื่องเต้า บ่ปิ๊กบ้านบ่ปิ๊กจอง กำกำก็กึ๊ดว่า เออ เฮาจะไปเยียะก๋านอันใด หาเงินหาคำมาหื้อตั๋วเก่า กำกำก็กึ๊ดว่าจะเอาอะหยังมากิ๋นยามแลงนี้ วันพูกเมื่อเจ๊าแหม โอ้ สารพัดจะได้กำกึ๊ด กึ๊ดเหล่านี้ก็ยังว่าบางอย่างก็ยังเป๋นประโยชน์ เป๋นประโยชน์เพราะว่าเป๋นก๋านวางแผน แต่คนบางคนเนี่ย โอ้ กึ๊ดชนิดตี้ว่า เอาเรื่องเก่าเรื่องลัง เรื่องเจ็บเรื่องปวดเรื่องไหม้ เอามาผสมรวมแล้วก็กึ๊ดอยู่หั้นเนาะ กึ๊ดแล้วกึ๊ดแหม ทำร้ายจิตทำร้ายใจ๋ พอเวลาใผไปตั๊กกึ๊ดหยังอยู่อะ จะไปมาปาก ไปยุ่งเน่ ว่าอย่างอั้น เออ คนถามก็เลยงงนะ บ่ฮู้ว่าจะไปถามต่ออย่างใด ถามดีๆ ก็โขด ว่าอย่างอั้น เดินไปเหีย คนบางคนก็กึ๊ดเข้าไป ปรุงแต่งไปเนาะ ในอนาคตก๋าลยังบ่เกิดขึ้นเตื้อ โลกจะเป๋นอย่างอั้น เฮาจะเป๋นอย่างอี้ จะเยียะอย่างใด จะทำอย่างใด ใจ๋บ่ดีบ่บาน อี้ก็มีนะ กึ๊ดไปก็ใจ๋เหี่ยวใจ๋ห่อ ก็ในความเป๋นจริงเป๋นเรื่องแต๊ว่ายังบ่เถิงเวลาเตื้อ องค์สมเด็จพระสัมมาสัมพุทธเจ้า พ ระศาสดาของหมู่เฮาเจ้าข้าตังหลาย พระองค์ท่านนั้น เปิ้นหื้อเฮาอยู่กับปัจจุบันอารมณ์ กำว่าปัจจุบันอารมณ์ก็คืออยู่กับบ่าเดี่ยวเนี้ย สังเกตได้ว่าเวลาโยมบ่าเดี่ยวนี้ฟังธรรมอยู่แม่นก่อ มีพ่องก่อตี้ใจ๋เฮาแวบไปตางหั้น ใจ๋เฮาแวบไปตางนี้ กึ๊ดไปหั้นพ่อง เปลี่ยนมาตางนี้พ่อง นั่นละคือบ่ใจ้ปัจจุบันละนะ แต่ว่าถ้าว่ามันเกิดเหตุก๋ารณ์อันใดขึ้นเนาะ ก่ำลังตั้งหม้อนึ่งไหข้าวอยู่ เออ ไปผ่อแหกำ เออ อันนี้ก็ยังเป๋นปัจจุบันอยู่ แต่ว่าสมาธิมันบ่ตั้งเป๋นอันใดอันนึ่ง ก็ว่าจะฟังธรรมอย่างเดียวแล้วก็ละหม้อนึ่งไหข้าวเหีย ก็ไปได้กิ๋นข้าวได้ สักลางเตื้อก็ไฟจะไหม้ก้า หยังก้าเนาะ ก็ต้องได้กึ๊ดตั๋วนี้พ่องนะ ระมัดระวัง อันนี้ก็ถือว่าเป๋นปัจจุบันอยู่ ถึงแม้ว่ามันจะบ่ใจ้สมาธิอันตั้งมั่นอารมณ์เดียวก็ต๋าม ขณะเดียวกั๋นก็ใผบางท่านบางคนกึ๊ดอยู่นะ วางแผนไปในอนาคต อันนี้ก็บ่ถือว่าเป๋นก๋านตี้เฮาจะเสียหายอย่างใด จิตใจ๋เฮาก็ยังตั้งมั่นอยู่นะ กึ๊ดว่าวันนี้เฮาจะไปไหน หลังจากฟังธรรมแล้วนะ บ่ใจ้ว่าก่ำลังฟังธรรมบ่าเดี่ยวนี้อยู่ก็กึ๊ดว่าวันนี้จะไปไหน อันนั้นก็ใจ๋ก็บ่ได้อยู่ในสมาธิ บ่ได้อยู่ในก๋านมีสติในก๋านฟังธรรมไป ก๋านตี้เฮาอยู่กับปัจจุบันเนี่ย มันดีญาติโยมตังหลาย บ่มีอะหยังตี้จะทำลายตั๋วเฮาได้เต้ากับกำกึ๊ด คนเฮาเนี่ยมันเป๋นตุ๊กข์เพราะกำกึ๊ดลอ กู้วันนี้เรื่องน้อยเดียวก็เป๋นตุ๊กข์ละ ตุ๊กข์เพราะกำกึ๊ด สามีภรรยาก็ตุ๊กข์เพราะกำกึ๊ด ผัวออกจากบ้านไปบ่ปิ๊กบ้านก็เป๋นกำกึ๊ด เมียบ่ได้เยียะกิ๋น บ่ได้เยียะว่าแหมกิ๋นก็เป๋นกำกึ๊ด เมียบ่อู้บ่จ๋าตวยอารมณ์บ่จอยบ่ดีก็เป๋นกำกึ๊ด ลูกเต้าเหล่าหลานออกจากบ้านไปแล้ว บ่ปิ๊กบ่ปอก เป๋นต๋ายฮ้ายดีอย่างใดก็บ่ฮู้ อันนี้ซ้ำกึ๊ด โอ้ คนเฮานี่เป๋นตุ๊กข์เพราะกำกึ๊ดแต๊ๆ หมูหมากาไก่บ่ได้เอาข้าวหื้อบ่แล้วใจ๋ นอนก็ยังบ่หลับ ลุกขึ้นมาเปิดไฟ เอาข้าวไปหื้อมันเหียก่อน สักลางเตื้อก็อยู่ไก๋เดินทางไปต่างจังหวัด เออ หมาแมวอยู่ตี้บ้าน เออ บ่ได้กิ๋นข้าวแหมเมาะ เป๋นห่วงเป๋นใยอยู่หั้น มันก็เป๋นตุ๊กข์ ตุ๊กข์เพราะกำกึ๊ดเนี่ย ญาติโยมตังหลาย เออ เฮาจะเยียะจาใดเฮาบ่เป๋นตุ๊กข์ เปิ้นว่าบ่กึ๊ดนั่นน่ะ มันก็บ่เป๋นตุ๊กข์ แต่ขณะเดียวกั๋น ถ้าเฮามีภาระหน้าตี้อะหยังเฮาก็ทำไป กึ๊ดอย่างมีสติ ญาติโยมตังหลาย มันบ่ใจ้ว่าบ่กึ๊ดเหียทุกเรื่อง กึ๊ด แต่ว่าเฮากึ๊ดอย่างมีสติ คือหมายความว่า เออ บ่าเดี่ยวเนี้ย เถิงเวลาตี้เฮาจะต้องเยียะก๋านเยียะงานแล้วเนาะ อันนี้มันกึ๊ดมาแล้ว เฮาก็ไปเยียะก๋านเยียะงานเหีย เถิงเวลาบอกว่า เออ วันพูกนั้น เฮาจะต้องเยียะนั้นทำนี้ เถิงเวลาวันพูกตกลงก็เยียะไป เออ คราวตี้แล้วนั้นความผิดพลาดมันเกยเกิดขึ้นเนาะ ต่อไปเฮาจะบ่เยียะอย่างอี้แบบนี้แหม กึ๊ดได้อย่างอี้ เฮาก็ปลงวางแล้วก็เยียะก๋านเยียะงานของเฮาไป แต่บ่ใจ้ไปกึ๊ดอยู่อย่างนั้นน่ะนะ อันนั้นจะเป๋นอย่างนั้น อันนี้จะเป๋นอย่างนี้ ปรุงแต่งเข้าไป ทำร้ายจิต ทำร้ายใจ๋ตั๋วเก่า เออ หน้าดำก่ำเศร้ากั๋นไปติ๊กๆ เนาะ ก็เป๋นอันว่าเป๋นตุ๊กข์นะ เป๋นตุ๊กข์เกิดขึ้นเป๋นอย่างนัก ศรัทธาเฮาต้านตังหลาย ก๋านตี้เฮาได้ปฏิบัติอยู่กับบ้านของเฮานะ คือมีสติอยู่กับต๋นกับตั๋วของเฮา บ่กึ๊ดหั้นกึ๊ดนี่ บ่กึ๊ดเล็กกึ๊ดน้อย ก็เป๋นสิ่งตี้เยียะหื้อจิตใจ๋เฮามั่นคงได้เหมือนกั๋น ยามใดตี้เฮาบั่นทอนจิตใจ๋ของเฮา กึ๊ดหั้นกึ๊ดนี่เหียก็เยียะหื้อใจ๋ไขว้เขวละ ก็นี่บ่ม่วนบ่งัน เกยมีคนเฒ่าอยู่คนนึ่งเนี่ย อาตมาภาพก็เกยไปปะเปิ้น แล้วเปิ้นฮู้ข่าวเนาะ สมัยแต่ก่อนมันมีเรื่องราวของแผ่นดินถล่ม มันก็เหมือนบ่าเดี่ยวเนี่ย บางประเทศตี้เฮาหันในสื่อในคลิปต่างๆ ตี้เปิ้นว่าบ้านถล่มนะ แผ่นดินแยกก็ดีหยังก็ดี คนเฒ่านี่เปิ้นไปหันใส่นะ หันใส่ข่าวนี่เนาะ ก็บอกว่า โอ้ย กั๋วแต๊กั๋วว่า ไอ้วะ ใจ๋บ่ดีสั่นทับทับ สั่นแต๊นะญาติโยม ก็ถามว่ากั๋วหยังล้ำเหลือ เปิ้นก็บอกว่า กั๋วมันมา เดี๋ยวมันมาไหวตังบ้านเฮา แล้วเฮาจะเยียะอย่างใด อี้วะ ก็ว่า โอ้ ก็มันเกิดตี้บ้านเปิ้นเมืองเปิ้นปู้นน่ะโยมเอ๋ยเนาะ ไปกึ๊ดหยัง อุ๊ย อุ๊ย ก็ตั้งสติหื้อดีเนาะ เออ กั๋วไปหมดอะ กั๋วบ่าลางว่ามันมาไหวตังบ้านเฮา แล้วบ่าเดี่ยวนี้อีหล้าก็ไปเยียะก๋านตังนอกปู้นเหีย เอ้า แล้วมันจะเป๋นอย่างใดพ่อง อี้วะ กึ๊ดไปอี้แหมวะ โอ้ ไปกึ๊ดหยังอย่างอั้นอี้เนาะ มันบ่จะเกิดขึ้นแต๊เหรอ หัวกึ๊ดไว้ก่อนน่ะ เผื่อมันจะเกิด อี้นี่ ว่าอี้แหมวะ เออ อี้ก็เป๋นมีว่ะญาติโยม เอ๊ะ แปลกแต๊คนเฮานี่ เปิ้นฮ้องว่าคนวิตกจริตเนาะ วิตกจริตไปก่อน เรื่องราวหยังก็บ่ฮู้ คนบางคนนั้น อยู่ดีกิ๋นดายก็เดือดร้อนโวยวายเอะอะขึ้นเรื่องเล็กๆ น้อยๆ เยียะหื้อคนตี้อยู่ข้างๆ นั้นพลอยตี้จะตกอกตกใจ๋สะดุ้งไปตวยแหม เออ บ่มีสติเนี่ย ฝึกสติหื้อดีญาติโยมตังหลาย วิธีก๋านก็บ่ยาก ปฏิบัติอยู่กับลมหายใจ๋เข้าออกอยู่หั้นหมั่นๆ ใจ๋มันจะตั้งจะมั่นจะแข็งจะแกร่ง ถ้าเวลาเฮาเยียะหมั่นๆ ใจ๋มันก็จะดีจะบาน แล้วก็พิจารณา ใจ๊ปัญญาพิจารณาความจริงแจ้งจอดหน้อยว่า มันเกิดบ้านเปิ้นเมืองเปิ้นปู้น มันบ่ใจ้เกิดบ้านเฮาเมืองเฮาเตื้อ ถ้ามันเกิดแต๊มา คนเฮามันก็ต้องยอมฮับสภาพกรรมอะเนาะ มันก็เป๋นธรรมดานะ มันจะมีก้าเฮาคนเดียวก็คนตึงหมู่ตึงจุม ถ้าเฮาไปอู้อี้หื้อเปิ้นฟัง เปิ้นซ้ำกั๋วเหลือเก่ากั๋นนะ หื้อเปิ้นป๋งแบบเนี้ย อะหยังจะเกิดมันก็เกิดอะ อุ๊ย แม่อุ๊ยเหย ถ้าว่ามันไหวแต๊นะ มันบ่ใจ้ก้าเฮาคนเดียวไอ้นะ คนตึงประเทศ คนตึงหมู่ มันก็จะเป๋นไป ซ้ำกั๋วเหลือเก่ากั๋นว่า เออ เฮ้ย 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 คนเฮานี่มันวิตกจริตขึ้นมาแล้วเนี่ย อู้ยากเหมือนกั๋นนะ เออ เพราะฉะนั้นแล้ววิตกจริตแค่เรื่องหมู่อี้ก็ยังทำร้ายจิตใจ๋ แต่ถ้าไปวิตกจริตในเรื่องครอบครัวละกั๋น ทีนี้เป๋นเรื่องละ ป้อมันออกบ้านไปนะ กึ๊ดใจ๋ไปไหนก็บ่ฮู้ เป๋นห่วงเป๋นใย เป๋นห่วงนะมันเป๋นธรรมดาเนาะ แต่ถ้ากึ๊ดเข้ากึ๊ดเข้าเกิดเครียดขึ้นมานะ เครียดขึ้นมานักเข้านักเข้า กึ๊ดนักเข้านักเข้า พอเตื้อผัวเข้ามาบ้านก็ดี เมียเข้ามาบ้านก็ดี เดือดร้อนกั๋นวุ่นวะวุ่นวาย เป๋นปากเป๋นเสียงกั๋น ความเป๋นจริงเรื่องแต๊มันบ่มีหยังสักอย่าง ก็ปิ๊กมาเป๋นเวลาปกตินั่นน่ะ อาจจะรถติดพ่องหน้อย ห่างกั๋นแค่ 5 นาที 10 นาทีก็บ่ได้ เอ้ย คนเฮาเนาะ บ่ได้ไปกึ๊ดหยังนักโยม แหมเรื่องนี้กึ๊ดกั๋นนัก เต้าตี้หันนั่นก็คือเรื่องของเงินทองเนี่ย ความร่ำความรวยเนี่ย ญาติโยมตังหลาย บางครอบครัวบางคนก็มากึ๊ดใจ๋กั๋นแต๊เน่อ เฮาน่ะมันคนจ๋น อี้ลอ เวลาเปิ้นมาตั๊ก เปิ้นก็ตั๊กตั๋วเก่าดีอะ เป๋นใดตั๋ว บ่ไปพ่องกา ไปไหน ก็ไปขึ้นบ้านใหม่นะ เอ้า ไปเต๊อะ ข้าตึงบ่ไป นี่นะ ก็เดี๋ยวกึ๊ดละ อี่นี่มันมาจวนเฮาอี้หยัง โธ่ ใส่สายคอปู้นน่ะ พอเต้าไปเต้านิ้วก้อยปู้น แล้วทำขี้แต่งว่ามาจวนเฮา เฮามันมีเงินมีทองอะเนาะ มันมีเงินมีทองมาดูถูกเฮา อี้โล ก็เปิ้นมาจวนตั๋วดีๆ อะ ก็ตั๋วยังมากึ๊ดหยังอั้นตะ ก็แตนตี้กึ๊ดว่าบ่ไปก็บอกเปิ้นไปดีๆ เหีย แล้วเฮาก็กึ๊ดว่า เออ จ้างเต๊อะ เฮาบ่มีเวลา เฮาก็บ่ไปอะ หรือว่าเฮาบ่มีเงินบ่มีทองก็บ่เป๋นหยัง เอาแฮงไปจ้วยเปิ้นละ เฮาก็บ่ไปก็บ่เป๋นหยัง ก็บ่ต้องไปกึ๊ดต่อละ แค่เนี้ย มันก็แล้วไป คนบางคนมันกึ๊ดนัก เปิ้นอู้น้อยเดียวก็กึ๊ดนะ ถ้ากึ๊ดนักอย่างอี้แล้วมันก็บ่สบาย มันก็เกยมีคนเฒ่าเหมือนกั๋นนะ อันนี้คนเฒ่ากับคนหนุ่มนะ ธรรมดาแล้วคนสูงอายุเนี่ย เปิ้นจะอยู่บ่ดายบ่ดายเนี่ย มันบ่ม่วนนะโยม ถามเปิ้นละนะ แล้วก็มันถ้าจะเป๋นอั้นแต๊เหมือนกับเฮา เฮาอยู่บ่ดายบ่ดาย มันบ่ม่วน มันบ่มีหยังเยียะอี้นะ เออ มันต้องเยียะหั้นหน้อยนี่หน้อยอี้เนาะ อย่างน้อยก็เขียนหนังสือ อ่านหนังสือพ่องนะ เยียะก๋านต๊อบๆ แต๊บๆ ไปอะ อย่างตุ๊เจ้าเฮาก็กรรมฐานเหีย อ่านหนังสือเหีย ไปนิมนต์เหีย อย่างนี้นะ ญาติโยมก็เยียะก๋านกั๋นต๊อบๆ แต๊บๆ ทีนี้ คนหนุ่มนั้นก็บ่ใจ้ใผอะ หลานเปิ้นนั้นเนาะ โอ้ ป้ออุ๊ย บ่ต้องเยียะ บ่ต้องเยียะ บ่เยียะ บ่เยียะ บ่เอา ของอี้เยียะไปก็เดี๋ยวบ่ดี ไปอยู่หั้น ไปอยู่ในบ้านหั้นม่วนจะต๋าย สบาย สบายอี้นะ คนเฒ่าก็ เออ บ่หื้อเยียะก็ อ่ะ บ่เยียะก็บ่เยียะ ก็เดินไปก็ไปนั่งอยู่ กำๆ ก็เดี๋ยวออกมาเนาะ เปิ้นออกมา เปิ้นหันย่ามอยู่หั้น ลูกหลานเขาก็หนัวก้าก๋านก้างาน แต่คนเฒ่าออกมาก็มาลกอะ ลกเยียะบ่ได้ก็บ่หื้อเปิ้นเยียะแหม ไล่คนเฒ่าไปนั่งอยู่ตังในบ้านแหม อันนั้นก็เยียะบ่ได้ อันนี้ก็เยียะบ่ได้ นั่งอยู่บ่ได้ บ่ได้ กกงกอยู่เนี่ยน่ะ คนเฒ่าเปิ้นก็จ่มเดือดหื้อ ว่าหื้อละอ่อนก็ยังบ่ปล่อย อุ๊ย เยียะเหียพ่อง สู่เขาก็ อุ๊ย ก็ก้ายเหมือนกั๋นลอ ง้อมเหลือบ่ยังกั๋นน่ะ อยู่กับตี้ บ่ต้องไปเยียะละ อุ๊ยเหย สบายจะต๋าย แต่ก่อนอุ๊ยลำบากลำบนมานักล้ำ เยียะก๋านเยียะงานหลังป้อก่อง บ่าเดี่ยวนี้ลูกหลานเป๋นดีมีห้างแล้ว อุ๊ยก็อยู่อะ นั่งผ่อหั้นผ่อทีวีหั้น โอ้ ก็อุ๊ยก็ผ่อจ๋นบ่ฮู้จะผ่ออย่างใดอะ ผ่อมวยก็มวยก็บ่จบไปแล้วเนี่ย ถ้าผ่อมันหยัง ผ่อดนตรี เอ้ย อุ๊ยบ่ใจ้หุมดนตรี เออ ผ่อหยังก็ผ่อ ผ่อข่าวก็ผ่อไป อุ๊ยเหย ว่าอย่างนั้น เออ เอาเข้า เอาเข้า เปิ้นก็บ่ฮู้จะเยียะอย่างใด เยียะอะหยังเขาก็กั๋วเปิ้นไปตุ๊บไปต้าวไปตำไปผะเลิดว่ะ เยียะหยังบ่ได้ เอาเข้า เอาเข้า ผ่านไปสักปี๋ป๋าย คนเฒ่านี่เป๋นหลงเป๋นลืม ญาติโยม เออ เขาก็ว่าหยังมันหลงมาลืมไปอั้น ไปหน้าไปหลังลืม เออ คนเฒ่านี่ลืมขี้ลืม ว่าอั้น เอาเข้า เอาเข้าก็ว่าหื้อเปิ้นนะ เอาเข้า เข้า มันบ่ใจ้อย่างอั้น อย่างอี้อะ กิ๋นนี่ กำนี่ ว่าน่ะ ได้เอ็กปัดใส่หื้อเปิ้นแหม ใจ๋ขึ้นลอ เออ เป๋นว่าเอาเข้า เอาเข้าแหม บ่เมินบ่นานเป๋นโรคอัลไซเมอร์มาแหมละ ความจ๋ำเสื่อม เอ๊ะ ญาติโยมตังหลาย อาตมาว่าสมองคนเฮานี่ บ่ต้องสมองอะ ร่างก๋ายคนเฮาเนี่ย ส่วนใดตี้มันบ่ใจ๊แล้วเนี่ย กล้ามเนื้อมันจะแมะลอ สังเกตเต๊อะญาติโยมตังหลาย แขนคนเฮานี่นะ ป้ออุ๊ยแม่ป้าตังหลายเนี่ย ป้ออุ๊ยแม่อุ๊ยตังหลาย แต่ก่อนเฮาใจ๊มือของเฮาเนี่ยถากถางเนาะ เอามีดฟันพ่องนะ บ่าเฮาเนี่ยใจ๊ไม้กานหาบน้ำเนาะ ร่างก๋ายเฮาแข้งขาของเฮานี่เดินเตียวกั๋นไปอะ ลัดห้วยลัดดอย ข้ามห้วยข้ามดอยกั๋นไป ขะน่องนี่ผ่ออย่างค้อนบุบหมู ขึ้นดอยลอยห้วยกั๋น เยียะก๋านแบกนั้นแบกนี้ โอ้ ตุ๊กข์ยากจะต๋าย ต๋อนในยามตี้เฮาส่งลูกส่งเต้าเฮาเฮียนแต่ก่อนเนี่ย ตลอดจ๋นเถิงว่าเยียะก๋านเยียะงานฝ่ายป้อจายนี่ก็ ปะโถ ธัมโมสังโฆ ไปเลื่อยไม้พ่อง ฮับจ้างพ่อง แม่นเนาะ ตี้ลูกตี้เต้าน่ะ เขาผาถนาหื้อเฮาดีนะ ใค่หื้อเฮาสบาย ใค่หื้อเฮาอยู่ม่วน ใค่หื้อเฮากิ๋นหวาน อันนั้นมันบ่ผิดอะ แต่มันผิดตี้ว่าเขาลืมไป เพราะว่าร่างก๋ายคนเฮาเนี่ย ส่วนไหนตี้มันบ่ใจ๊เนี่ย โดยธรรมชาติแล้วส่วนนั้นมันจะหดหายไป แล้วมันกล้ามเนื้อเนี่ยมันจะแมะ กระดูกคนเฮาเมื่อกล้ามเนื้อแมะแล้วกระดูกมันบ่แข็ง เอ้ย กล้ามเนื้อมันบ่แข็งแรง มันก็เหมือนเอ็นเนี่ย มันก็เหมือนกับเจื้อกเนาะ เจื้อกตี้มันบ่แข็งแรงอะ มันโพอะนะ มันโพ มันเตออกมา มันบ่มัด บ่ฮัด บ่ลึงแล้วเนี่ย กระดูกมันก็ต้องฮับน้ำหนักนักขึ้น เอาเข้า เอาเข้า คนเฒ่าก็หลังก่องอะ กำเนี้ย กระดูกเปราะบางง่าย ตกไหนตุ๊บไหนก็เป๋นอันว่ากระดูกนั้นจะแตก เออ แล้วเหมือนกั๋น สมองก็เหมือนกั๋น ถ้าเฮาบ่ได้ใจ๊อะเนาะ คนเฒ่านี่บ่ได้ใจ๊ สมองเมินไป เมินไปนะ บ่ได้กึ๊ด บ่ได้อ่าน บ่ได้ปะผู้คู่ผู้คนหยัง อันนี้มันก็จะฝ่อไปได้ ฉะนั้นคนเฮาจะไปอยู่กับบ้านอย่างเดียว ปล่อยคนเฒ่าเฝ้าบ้านอย่างเงี้ย ไปไหนก็บ่ได้ ลูกหลานบอกว่าบ่หื้อไป ก็เดี๋ยวไปตุ๊บไปต๋ำ มันก็น่าหันใจ๋อยู่ บทเป๋นมาก็จะต้องเขานั่นน่ะเองนะ แต่จะดีกว่าก็ว่าเมื่อบ่หื้อเปิ้นไป เฮาก็ต้องดูแลเปิ้น ปาเปิ้นไปแอ่วหั้นแอ่วนี่แหพ่อง ไปเปิดหูเปิดต๋า อย่างน้อยวันนึ่งก็สักเวลานึ่งก็ยังดี ถ้าใผตี้เปิ้นยังปอแข็งแรง บ้านเหนือบ้านใต้แอ่วหากั๋น มีชมรมผู้สูงอายุก็ไป เปิ้นหื้อหยังก็ทำเนาะ ออกก๋ำลังก๋ายกา อ่านหนังสือกา บางครั้งเฮาก็ต้องเยียะอย่างอี้ ก็เพื่อตี้หัวสมองของเฮานั้นมันจะบ่ฝ่อ ตลอดจ๋นเถิงเฮาเยียะก๋านเยียะงานอย่างใดก็เยียะไปก่อนนะ บ่ต้องไปฟังกำของจาวบ้านว่า โอ้ ตุ๊กเต๊าเฒ่าเต๊าแก่ ยังเยียะก๋านอยู่ ก็บ่ใจ้ว่าเยียะก๋านเพราะว่าความงก บ่ใจ้เยียะก๋านเพราะว่าความใค่ได้สตางค์ แต่มันอยู่บ่ดาย มันบ่ม่วน มันก้าย ใผบ่ฮู้นะ บ่ฮู้กลับ อยู่บ่ดาย บ่ดายนี่มันก้ายอะ เนาะ เฮาเกยเยียะเกยทำอย่า อย่าหื้อเฮามานั่งกิ๋นนอนกิ๋นอย่างเงี้ย ลูกหลานเขาตึงบ่กั๋วเสี้ยงหรอ คนเฒ่าคนสองคน ตึงญิงตึงจาย ตึงลางเตื้อก็เหลือคนเดียว จะกิ๋นอะหยัง จะเยียะอะหยังซ้ำคนเฒ่าแต๊ มันตึงเหลือปะเลอะปะเต๋อ ของกิ๋นเนี่ยตึงบ่กั๋วจะเสี้ยง นะ สามคาบสามมื้อเนี่ยเขาตึงเซาะมาหื้อคนเฒ่าหมด แล้วคนเฒ่าก็บ่จะกิ๋นนักเหีย อะหยังตี้มันเป๋นบ่าม่วงสุกพ่อง อะหยังตี้มันเป๋นก้วยสุก บ่าขามสุก ก็เอามากับข้าวเหีย อย่า ถ้าถามว่าอะหยังเมื่อกิ๋นอะหยังตี้มันเป๋นประโยชน์ ก็เปิ้นว่าเปิ้นกิ๋นง่ายอะ โอ๊ย เนาะ ใผบ่เฒ่าบ่ฮู้นะ กิ๋นบ่าม่วงสุกเนี่ยมันกิ๋นง่าย กืนง่าย แม่นว่ามันมีก็วิตามิน แต่มันโปรตีนเนี่ยมันบ่มี นะ ก็เยียะหื้อมันกิ๋นง่ายอะ อินดูเปิ้นเหมือนกั๋น ก็ต้องหาของเสริม ทีนี้จะหื้อเปิ้นอยู่บ่ดายบ่ดายก็บ่ได้ ก็ต้องออกก๋ำลังก๋ายพ่องเนาะ ออกก๋ำลังก๋ายตวย เยียะหั้นต๊อบต๊อบแต๊บแต๊บ แต่คนเฒ่าก็ต้องฮู้ตวยนะ อันไหนอันตรายก็จะไปเยียะ เกินกว่าก๋ำลังตั๋วเก่าก็จะไปฝืนนะโยมเน่อ ป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวงตังหลาย เออ ต้องกึ๊ดไว้หื้อเกินนะ สักลางเตื้อบางคนเนี่ยก็ออกแฮงนักหน่อย ตากหงายตกลงหั้น เออ ได้เจ็บได้ไหม้ก็เป๋นก๋านเขาแหมเมาะอะ เฮาก็ต้องฮู้ตั๋วเฮาตวยนะ สักลางเตื้อจะออกไปนะ ฝนมันตกเนาะ เตื้อออกไปก็เฮาบ่หันต๋า มันบ่หันใค่คู่เนาะ เดินออกไปก็ผะเลิดลงมา ก้นกระแดกตกลงหั้นก็เจ็บแหมเมาะอะ นะ เออ มันก็เดี๋ยวเป๋นอันว่ากระดูกหักพ่องหยังพ่อง ก็เยียะหื้อลูกหลานตานเต้าเป๋นห่วงเป๋นก๋านเขา ฉะนั้นเฮาก็ต้องผ่อพ่องนะ ระมัดระวังหื้อหน่อย มันก็บ่มีหยัง เยียะหยังได้อยู่ ญาติโยมตังหลาย เยียะหั้นเยียะนี่ต๊อบต๊อบแต๊บแต๊บ ต๋ามตี้เฮาจะเยียะได้ ออกไปแอ่วก็ได้อยู่ หื้อระมัดระวังหื้อหน่อย บ่กล้าไปก็หื้อลูกหื้อเต้าไปส่ง อี่แม่จะไปแอ่วบ้านนั้นบ้านนี้ อี่ป้อจะไปหั้นไปนี่ ก็บอกเขาไว้เหีย เออ ก็นั้นเฮาก็ไปได้เนาะ อะหยังตี้เฮาเยียะได้ก็เยียะ อะหยังตี้เฮาทำได้ก็ทำ แต่จะไปฝืนก๋ำลังล้ำไป ก็ชีวิตก็มีความสุข และอายุก็จะบ่สั้นนะ อายุก็จะยืนยาวไป ตี้สำคัญตี้สุดญาติโยม อู้มาเถิงตี้นี่แล้ว ก็อยากจะแนะนำแหมกิจกรรมนึ่ง หื้อกับผู้สูงอายุ หรือว่าคนตี้บ่สูงอายุก็แล้วแต่ ถ้าว่าเฮาอยู่บ้านบ่ดายบ่ดาย บ่มีหยัง ก้ายก็ดีหยังก็ดีน่ะ ญาติโยมตังหลาย ก็ลองนั่งอยู่แล้วก็ทำสมาธิผ่อ ทำสมาธิก็ท่าไหนก็ได้ ท่านั่งก็ได้ ท่ายืน ท่าเดิน ท่านอนก็ได้ ญาติโยมตังหลาย ก้นหัวนอนก็ซ้ำเหมาะ แต่คนบางคนก้นหัวนอนก็หลับ โอ้ อันนี้หลับง่ายเหมือนกั๋น บางคนก้นหัวนอนแล้วโปดโธ่ กว่าจะหลับได้ แล้วยิ่งเมื่อวันนี่บ่เท่าหวัง อี่ลู่ เพราะว่าเมื่อวันบ่เกยหลับ บางคนบ่ได้หลับเมื่อวันก็บ่แล้วบ่อิ่มแหมก็มี อันก็แล้วแต่คน น่าจะไปว่าหื้อกั๋นก็บ่ได้ เวลานอนไปแล้วก็กำหนดลมหายใจ๋หื้อหน่อยโยม ผ่อลมหายใจ๋เข้าหายใจ๋ออก สังเกตตี้เนี่ย บ่ต้องไปกึ๊ดตี้อื่น สบายๆ ปล่อยวาง หายใจ๋เข้าลมหายใจ๋เฮาก็ฮู้ หายใจ๋ออกก็ฮู้ว่าหายใจ๋ออก ผ่อตี้ป๋ายฮูดัง ผ่อตี้ลมหายใจ๋ ผ่อตี้ต๊องมันป่อง ผ่อตี้ต๊องมันยุบเนี่ย เอามือมาวางไว้เบาๆ โอ้ มันเป๋นอี่ลู่ เดี๋ยวก็ป่อง เดี๋ยวก็ยุบลงไป เดี๋ยวก็ป่องก็ยุบ ป่องขึ้นก็เกิดขึ้น ยุบลงก็ดับลงไป เกิดขึ้นดับลง เกิดขึ้นตั้งอยู่ดับไปอย่างเงี้ย เออ มันเป๋นอี้ลอนะ พิจารณากำเดียวนะ หลับแล้ว หลับสบาย ใผนอนบ่หลับเมื่อคืนก็ลองวิธีนี้ กำหนดลมหายใจ๋ไป เดินก็มีสติอยู่ตี้ก๋านเดินนะ เวลาก้าวขาเดินย่ำไปก็ฮู้นะ จะกำหนดว่าซ้ายขวา ซ้ายขวาไปก็ได้นะ เพราะอย่างนั้นเฮาอยู่แบบสบายๆ บ่ดายบ่ดาย บ่มีเวลาหรือเดินไปหั้นไปนี่ ก็ใจ๊วิธีนี้ แม้แต่พระสงฆ์องค์เจ้าภิกษุสามเณรก็เหมือนกั๋น ก๋านเจริญกรรมฐานของเปิ้นยุคสมัยปัจจุบัน ตุ๊เจ้าจะมานั่งอยู่นะ แล้วก็อยู่กับวัดกับวาอย่างเดียวเนี่ย ก็เป๋นไปได้ยากละนะ เพราะต้องพัฒนาตั๋วเก่าหลายสิ่งหลายอย่างนะ ต๋ามยุคต๋ามสมัยไป ยุคสมัยจะเปลี่ยนแปลงอย่างใด มรรคผลก็ยังมีอยู่ แต่จะไปละพระกรรมฐานนะ ครูบาอาจ๋ารย์เปิ้นว่าอย่างอั้น สูเขาจะไปละพระกรรมฐานเน่อ เวลาไปตี้ไหนก็ต๋ามแต่นะ เฮาบ่ได้กำหนดเดินหนอก็ดี เฮาบ่ได้กำหนดพุทโธก็ดี เวลาเดินไปก็ฮู้ฝ่าตี๋นฝ่าเท้าเฮาย่ำไปนะ เป๋นขวาซ้ายขวาซ้ายไปนะ แต่บ่ใจ้เดินแบบแม่ญิงนะ ขวาซ้ายแบบอย่างอั้นมันบ่ใจ้ แต่เฮาฮู้ตี้ฝ่าตี๋นฝ่าเท้าอาก๋านเดินไป เวลาจะเยียะหยังก็กำหนดฮู้ เดินก็ดี นั่งก็ดี ฮู้ในลมหายใจ๋ของเฮา อยู่กับก๋ายกับจิตนี่มันก็ตึงบ่ตุ๊กข์ เวลามันกึ๊ดก็ผ่อมันเนาะ อ่ะ กึ๊ดละ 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 ผ่อแล้ว มันกึ๊ดแล้ว เดี๋ยวมันก็สงบละ ป่อยมันไปเนี่ยมันจะเตลิดเปิดเปิงไปติ๊กๆ อะ เนาะ ถ้าได้อย่างอี้นะ ก็ถือว่าปฏิบัติธรรม บ่จ๋ำเป๋นจะต้องไปนั่งตั๋วเข่งๆ นะ เพราะมันบ่มีเวลาโยม แล้วก็ระมัดระวังไว้ ถ้าเวลาเฮานั่งอยู่ตี้ไหนก็ต๋าม อู้กับใผแล้วเนี่ย เกิดว่าเขาอู้บ่เข้าหูแล้วเนี่ย ความโขดขึ้นมา ต้องเอาสติล่นเข้ามาอยู่ตี้จิตของเฮา ตี้ก๋างอกของเฮาเนี่ยนะ ฮู้ละ อ๋อ ฮู้ละว่าเฮาโขด ฮู้ละ ดับตึงข้าง ข้างๆ บ่ต้องไปสนใจ๋ใผละ นะ โขดก็ฮู้ เวลามันโขดมาแล้วมันบ่ตัน เผื่อตันก็ฮู้ว่า อ๋อ เฮาบ่ตันเนาะ กำหนดบ่ตัน บ่หื้อมันกำเริบเสิบสาน สักบางเตื้อบางครั้งน่ะดีใจ๋ โอ้ ดีใจ๋ เปิ้นชื่นเปิ้นชม ลูกหลานตานเต้าได้ดี บางคนก็ซื้อหวย ถูกหวยมา อ๋อ ดีใจ๋ล้ำ บางคนดีใจ๋จ๋นสะดุ้งตกใจ๋ ก็ตักหงายตกลงไปก็มี อันนี้ดีใจ๋เกิน พอเวลามันฮู้อย่างนั้นเนาะ ดีใจ๋ขึ้นมาก็กำหนด ใจ๋เฮาดีใจ๋เนาะ ดีใจ๋ หรือว่าดีใจ๋เนาะ ดีใจ๋เนาะ อย่างเปิ้นว่านั่นน่ะ กำหนดดีใจ๋เนาะ ดีใจ๋เนาะ ก็เดี๋ยวมันก็สงบละ นะ สติเฮาก็เกิดขึ้นละ กำด่าก็ดี กำชมก็ดี อะหยังเฮาก็ต้องกำหนดฮู้เนาะ ตี้ใจ๋ของเฮาอี้ ฝึกเอาญาติโยมตังหลาย แล้วความสุขมันจะเกิดขึ้นเนาะ สักลางเตื้อก็ความกั๋วเกิดขึ้นนะ เวลายามค่ำคืนนี่กั๋วไปหมดอะ ถามว่ากั๋วหยัง มัวกั๋วผี กั๋วสาง กั๋วคน กั๋วสัตว์ กั๋วสิ่ง สัตว์สิ่งหิ่งห้อย สัตว์เลื้อยคลาน งูเงี้ยวเลี้ยวเขี้ยวก๋อน มาสะปะตั๋วสะปะหยัง เตื้อก็กั๋วโจ๋รกั๋วขโมย ก็ผ่อตี้จิตตี้ใจ๋เฮานี้นะ ผ่อมาตี้นี่ว่ามันกั๋วอย่างใด กำหนดกั๋วหนอ กั๋วหนอ กั๋วหนอ ผ่อมันตี้นี่สบายๆ ก็เดี๋ยวความกั๋วนั้นมันก็จะหายไปนะ แล้วพิจารณาเหียหน้อยว่า เออ คนเฮามันก็บ่เอี้ยนะ มันจะไปมีอะหยังนะ เฮากั๋วความมืดนะ ก็ความเงียบ ตี้แต๊แล้วมันก็บ่มีหยังนักนะ ถ้าเฮาบ่ได้ตั้งประมาท ความประมาทนะ โอกาสสิ่งตี้จะเกิดขึ้นมันก็เป๋นไปบ่ได้เนาะ หรือเป๋นไปได้น้อยนัก ฉะนั้นก็อยู่กับปัจจุบันอย่างญาติโยมตังหลาย พระสงฆ์องค์เจ้าภิกษุสามเณรก็เหมือนกั๋น เปิ้นก็บ่ละกรรมฐานเนาะ เฮาอยู่อย่างอี้กับปัจจุบันแล้วเฮาก็ปฏิบัติได้ ขณะเดียวกั๋นญาติโยมก็ปฏิบัติได้ บ่ต้องไปรอไปวัด ตั๋วเปิ้นจะภาวนาเมื่อใด เปิ้นจะปฏิบัติธรรมเมื่อใด ตั๋ววัดเปิ้นจะสวดมนต์เมื่อใด เปิ้นว่าวางนี้ตุ๊ลุงเปิ้นบ่ว่างว่า ใก้หน้าประเวณีนะ งานก๋านประเวณี เปิ้นจะมีงานปอยหลวง เตื้อก็เปิ้นจะมีงานสรงน้ำธาตุ เปิ้นว่าเปิ้นบ่เยียะเตื้อว่าตั๋ว โอ้ อันแหมหม้อ ข้านี่ใค่หลับต๋าภาวนานะ เสียดายแต๊ รอไปแหมปู๊นน่ะ เป๋นเดือนปู๊นน่ะ อี้นะ โอ้ บ่ต้องรอละโยมตังหลาย ปฏิบัติ ณ เวลานั้นเลย กำหนดฮู้ลมหายใจ๋เข้าหายใจ๋ออกนั่นน่ะ ดีตี้สุดละ น่าปฏิบัติละโยม นะ ธรรมะของพุทธเจ้าอยู่กับปัจจุบันอารมณ์เนี่ย บ่ต้องอะหยัง จะยุบจะกำจะหยังเนี่ย อันเนี้ยคือปฏิบัติธรรม ถ้ามีสตินะ มีสติอยู่กับตนกับตั๋ว อยู่กับก๋ายกับจิตอยู่นี่ อยู่กับร่างก๋ายตั๋วเก่าเคลื่อนไหวอันใด พิจารณาอยู่ตรงนี้ ผ่อจิตมันลอ มันเกิดมันดับอย่างใด เดี๋ยวกึ๊ดเรื่องนั้นกึ๊ดเรื่องนี้ก็ฮู้ ฮู้อยู่ ดีใจ๋ก็ฮู้ว่าดีใจ๋ เสียใจ๋ก็ฮู้ว่าเสียใจ๋ นะ เสียดายก็ฮู้ว่าเสียดาย เนาะ ใจ๋ธรรมดาเฉยๆ บ่มีหยังเกิดขึ้นก็ฮู้ว่ามันเฉยๆ ยาก บ่ต้องอะหยังนักอะ เนี่ยปฏิบัติธรรมโยม มันบ่ใจ้ยากหยัง ลองผ่อ นะ ลองผ่อ แล้วพัฒนาขึ้นไปทีละขั้นละขั้นไป เอาอย่างเงี้ย นะ ฮู้ปัจจุบันอารมณ์แค่เนี้ย บ่ใจ้มีหยังนักหนาปาป้าน ญาติโยมตังหลาย บ่ใจ้ของตี้ปฏิบัติกั๋นบ่ได้ บ่ต้องไปหลับต๋าภาวนาในตี้วัด เถิงขนาดไปวัดปู๊น แล้วพอบ่ได้ไปวัดแล้วปฏิบัติบ่ได้ บ่ใจ้อั้น ก๋านตี้เฮาไปวัด เฮาไปขอกำแนะนำจากครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าเปิ้น แล้วก็ขณะเดียวกั๋นก็มีโอกาสถือเอาสถานตี้เหล่านั้นเป๋นตี้สงบปฏิบัติธรรม แต่ถ้าเฮาไปแล้ว 3 วัน 7 วัน 5 วันแล้วเฮาบ่ฮักษาอารมณ์ ออกมาแล้วเฮาก็มาปะกับตางโลก ก็ยังเศร้าโศกเสียใจ๋ ก็ยังไปต๋ามอารมณ์จาวโลก ถ้าเฮาก็บ่ได้พิจารณาหื้อจิตมันอยู่กับปัจจุบัน มันก็ พอเวลาไปแหมเตื้อมันก็ฟุ้งก็ม้างเนาะ เออ ก็ต้องไปเริ่มใหม่แหม เพราะฉะนั้นเฮาก็เริ่มตี้ตั๋วเฮาเนี่ย เยียะกู้วันทีละน้อย ได้พ่องบ่ได้พ่องบ่เป๋นหยังนะ ก็ถือว่าปฏิบัติธรรม ฉะนั้น บ่ว่าหนุ่มก๋ำล่ำกอง หรือว่าคนเฒ่าคนแก่ อย่าปล่อยจิตของเฮาเนี่ย อย่าปล่อยจิตตี้เปิ้นสมมุติว่าเป๋นของเฮาเนี่ยนะ หื้อมันล่องมันลอยไปโดยเปล่าประโยชน์นะ หื้ออยู่กับปัจจุบันเนี่ย เยียะหยังก็ฮู้ปัจจุบันเนี่ย กำหนดลมหายใจ๋อยู่นะ แล้วก็เยียะก๋านไปตวยนะ หลกหญ้าก็ฮู้ว่าหลกหญ้า เขียนหนังสือก็ฮู้ว่าเขียนหนังสืออยู่ ถ้าหลกหญ้าอยู่ใจ๋ไปหาไอ้ล่าเนี่ย เออ นี่บ่เข้าท่าละ ถ้าเขียนหนังสืออยู่ในใจ๋ไปหาแฟนนะ ใจ๋ไปหาสาวๆ ใจ๋ไปหาหนุ่มๆ ก็ได้เขียนผิดละ นั่งอยู่ก็เป๋นอันว่าจะต้องงานก๋านผิดพลาดได้ เอาละญาติโยมตังหลาย 5 นาฬิกา 40 นาทีละ บ่าเดี่ยวนี้ ปี้น้องศรัทธาญาติโยม ฟังอยู่ตังใดพ่อง เปิดโอกาสหื้อต้านตังหลายได้โทรศัพท์เข้ามา ว่าต้านยังฟังอยู่นะ เวลานี้จากสถานีวิทยุใดบอกก็ได้ แล้วก็บอก อู้จ๋าบอกกล่าว ใผมีกำถ้องกำถามอะหยังจะเพิ่มเข้ามา เจริญปอน เรียนเชิญ ณ โอกาสนี้ได้ ตี้หมายเลขโทรศัพท์ 080 221 6828 080 221 6828 ต้านตังหลายฟังอยู่ตังใดพ่อง โทรศัพท์กั๋นเข้ามาต๋อนเวลานี้ได้ละเน่อ จะเปิดฮับโทรศัพท์ของญาติโยมประมาณสัก 20 นาทีนะ ศรัทธาญาติโยมก็โทรกั๋นเข้ามาได้ ฮับฟังรายก๋านตางสถานีวิทยุคลื่นอะหยังพ่องก็บอกได้เน่อ อยู่ไปตางตี้ไก๋เจียงดาวก็ดี เตื้อก็อยู่ไปตางฝางก็ดีนะ อยู่ตางแม่อายก็ดี ยังเตื้อก็อยู่ไปตางฮอดนะ อยู่ไปตางตี้อื่นตี้ไก๋ อยู่ตางแม่แตงเจียงใหม่ อยู่ตางอำเภอกัลยาณิวัฒนาก็ดี หรือว่าจะไปตางลำปาง ไปตางเมืองลี้เนาะ อันนี้ก็ฟังตังใดกั๋น ไปตางแม่ทานะ อำเภอบ้านธิกา อำเภอเมืองกา อยู่ตังใดก็โทรกั๋นเข้ามาได้ ฟังชัดเจนก่อ คลื่นหายไปก่อ สักลางเตื้อก็บินวิทยุไปฝั่งนี้ได้ยินชัดที พอบินไปตางซ้ายไปมันก็หายไปแล้วอีกก็มี เอาหมายเลขโทรศัพท์ 1372 ขออนุญาตฮับสายเปิ้นเนาะ เจริญปอนโยม เจ้า ไหว้สาเจ้า คุณโยมจื้ออะหยังจ๊ะ อ๋อ อันข้าเจ้าฟังมาจากบ้านแม่คือนะเจ้า บ้านหยังก่อ บ้านแม่คือดอยสะเก็ดเจ้า อ๋อ แม่คือดอยสะเก็ดเนาะ เสียงฟังชัดเจนนะโยมเนาะ เจ้า ชัดเจนดีเจ้า แล้วก็ฝนตกพ่องก่อตังปู๊น เออ เมื่อเจ๊านี่บ่ตกเจ้า เมื่อเจ๊านี่บ่ตกเนาะ เย็นสบายดีอากาศ เจ้า ยามว่างๆ ยามว่างๆ นี่เยียะหยังพ่อง เลี้ยงหลานน้อยก่อ บ่ใจ้กา บ่มีเจ้า บ่มีเนาะ เจ้า ได้ไปชมรมผู้สูงอายุพ่องก่อ ไปเจ้า ไปร่วมกิจกรรมเปิ้น แล้วก็ได้สวดมนต์ภาวนา ได้ปฏิบัติธรรมพ่องก่อ เจ้า ได้ทำเจ้า ดีละเนาะ อนุโมทนาบุญแต๊ๆ เจ้า สาธุ สาธุ มีกำถาม เป๋น ก๋ำลังใจ๋หื้อนะเจ้า บ่มีกำถามหยังน้อ อันวันนี้บ่มีเจ้า วันนี้ไม่มี พรุ่งนี้อาจมี อี้เนาะ อนุโมทนาสาธุนะ เจ้า สาธุ เจริญปอน สาธุ ไหว้สาเจ้า อันนี้ก็โทรมาจากดอยสะเก็ดเนาะ ปี้น้องศรัทธาเปิ้นก็มาถวายก๋ำลังใจ๋ ก็ดีนะโยม อาตมาว่า เพราะว่าถ้าโยมบ่โทรมานี่ก็ เอ๊ะ มันก็บ่ฮู้ว่าเฮาบ่หันหน้ากั๋นเนาะ บ่ฮู้ว่าใผฟังผ่อพ่อง บ่ฟังพ่อง อู้คนเดียวเหียไกนะ เอ๊ะ รายก๋านนี้เฮาอู้คนเดียวเหียไกเนาะ แต่ก็บ่เป๋นหยังนะ ก็ยังมีคนได้ฮับฟังกั๋นอยู่เนาะ บางช่วงบางเวลาก็ฟังอยู่เหมือนกั๋น ก็ โอ้ เปิ้นก็โทรกั๋นเข้าไปนัก แต่นั้นก็ดีใจ๋ตวยเนาะ ว่า เออ เปิ้นฟังธรรม แต่บางช่วงบางเวลาก็บ่หื้อมีใผได้โทรเข้าไป เปิ้นไท้บ่ได้ฟังกั๋นไกนะ แต่บางคนก็บอกว่าเปิ้นฟังกั๋นอยู่แล้วเปิ้นบ่โทร ว่าอย่าง เออ อันแหมหม้อไอ้เนาะ เยียะใด บ่จ้าง อี้วะ เออ ถ้าบ่จ้างนั้นก็แล้วไป แต่ถ้าจ้างแล้วบ่โทรลอ กั๋วเปืองตังค์ อี้โล โอ้ อันแหมหม้อไอ้เนาะ อ้าว บ่เป๋นหยังเนาะ อันนี้ก็ศรัทธาญาติโยมเจ้าข้าตังหลาย ฟังตังใดก็โทรกั๋นเข้ามาได้เนาะ เบอร์โทรศัพท์ 9004 เลขต๊ายนะ โทรมาจากตังใดจ๋า ขออนุญาตฮับสายเปิ้นเน่อ เจริญปอนโยม ฮัลโหลเจ้า โทรมาจากตังใด ก๋ำลังได้ยินเป๋นครั้งแรกเจ้า ได้ยินเป๋นครั้งแรก สะดุดหูเลยว่าฟังแล้วโม่นอี้เนาะ ฟังแล้วโม่นเหรอ ฮะ ฮัลโหล ได้ยินเหรอ ฮัลโหล ได้ยินเหรอ โยม เออ ดักปิ่งวิ่งว่อยไปละเนาะ เอาใหม่เน่อ โทรมาใหม่ 9200 เจริญปอนโยม เจ้าท่าน โทรมาจากตังใดโยม บ้านเหล่าสันปิงเจ้า เหล่าสันปิงโทรมาแล้ว อยู่ดีมีสุขนะ บุญกำบุญจู ถามก่อนว่าฝนตกก่อโยม ตกเจ้า ฝนไม่ตกเนาะ ฝนบ่ตกนี่ ระหว่างฝนตกกับฝนบ่ตกนี่จะเอาอันใดดีบ่าเดี่ยวนี้ ฝนตกนะ ฝนตก ฝนตกแล้วเย็นดีเนาะ เจ้า อาตมาก็ว่าอันฝนตกแล้วเย็นดี เออ แล้วก็ ฟังธรรมะวันนี้เป๋นอย่างใดพ่อง ก็บ่าม่วงสุกนั่นก็ลำนะ ฮะ เปิงใจ๋บ่าม่วงสุกนั่นกะ เออ ม่วงสุกนะ ก็ลำ เปิ้นว่ากิ๋นผลไม้ในฤดูกาลหน้าของมัน อี้เนาะ ดีเนาะ เจ้า หน้านี้นี่นะโยม อาตมาภาพผ่านมาพ่องละ บ่าเดี่ยวนี้ ก่อนหน้านี้นะ เห็ดถอบเนี่ยรายก๋านดีตี้สุดอะ มาแล้วหน้าจะขึ้นเห็ดถอบแล้ว บ่าเดี่ยวนี้โยมเอ๋ย เป๋นปอกลกปักลักไว้ แล้วก็ต่อมาบ่าเดี่ยวนี้บ่าม่วงนะ บ่าเดี่ยวนี้นะ บ่าม่วงงอกละ เออ บ่าม่วงนี่มันเปิงกับคนเฒ่าเหรอ กิ๋นง่ายเนาะ กิ๋นง่ายถ่ายคล่อง อันนั้นบ่อู้หยังพ่องก็อู้กับบ่าม่วงอย่างเดียวก็บ่าเดี่ยวนี้ อันเรียนบัตรตี้เปิ้นปล่อยป๋านั่นนะ น้ำเงือกน่ะ น้าอ่อนลูกปุ้นแล้วมันเอามาหื้อเขาแจกกำเดียวแจกเป๋นหัว อ๋อ อนุโมทนาตวยเนาะ สาธุตวย มาเน่อ มาเน่อ ในวันตี้ 1 กรกฎานะ มาร่วมกั๋นมาประเวณีสรงน้ำธาตุเอาบุญนะโยมเน่อ เจ้า ถ้ามีโอกาสแล้วมาเลย เจริญปอน แล้วว่าเปิ้นจะซาเล้งกับไปนะ เอา ซาเล้งอยู่บ่ เจ้า เออ เจ้า ซาเล้งโยกอีกอะ เออ สาธุ อนุโมทนาบุญตวยเน่อโยมเน่อ เจ้า ละปะกั๋นเนาะ สาธุ สาธุ เจริญปอน อ่ะ ฮับแหมเบอร์นึ่ง เปิ้นโทรเข้ามา 8900 มันก็ฮะ เจริญปอนโยม เจ้า กราบไหว้สาเจ้า ท่านข้ามหาเจ้า โอ้ เสียงดังฟังชัดแต๊ โทรมาจากตางใดเนี่ย เจ้า เจ้า โทรมาจากบ้านตงซ่าน อำเภอเมืองปาน ลำปางไปเน่อ โอ้ ได้ยินอยู่เนาะโยมเนาะ เจ้า เสียงดังฟังชัดดีเน่อ ท่านมหาเน่อ ขอบคุณอนุโมทนาเดียวกั๋นเน่อ ตางลำปางนี่ฝนตกก่อจา เจ้า ตก แต่คืนนี้ก็ตก ตกตึงวันนะเจ้า ตกอยู่ 3-4 วันแล้วเจ้า ตกทับกั๋นเจ้า อ๋อ ดีแต๊ ถ้าจะเย็นสบายดีเนาะ เจ้า เย็นเจ้า ถ้าฝนบ่ตกก็ฮ้อนเจ้า แม่น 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 ถ้าฝนบ่ตกก็ดี อย่างใดก็ดี จะไปใจ๋ฮ้อนเน่อ ใจ๋เย็นๆ ใจ๋ร่มๆ ไว้ก่อนเน่อ เจ้า เจ้า เอา เจ้า ศีลธรรมกรรมฐานใส่ใจ๋ เจ้า ถวายก๋ำลังใจ๋หื้อต้านพระมหาเจ้าเน่อ ไปลืมฮับฟังทุกๆ วันปุ๊ดนะโยมเน่อ เจ้า เจ้า บุญกรรม บุญ ครับดีเจ้า สาธุ อยู่ดีมีสุขเน่อ เจ้า กราบไหว้สาเจ้า เจริญพร สาธุ สาธุ เจ้า สาธุ อนุโมทนาจัดหนัก โทรมาตังปุ้นลำปาง ปี้น้องศรัทธาเจ้าข้าตังหลาย โทรมาไก๋เนาะ ก็ถือว่าเป๋นหน้าบุญตี้ดี สถานีฮับฟังเปิ้นไปไก๋เนาะ อันนี้โทรมาแหมแล้ว 9080 ขออนุญาตฮับสายเปิ้นเนาะ ใผตังใดจ๊ะ เจริญปอน อ๋อ ท่านพระครู ใจ๊ถามเจ้า ว่าจาใดจ๊ะ ใจ๊สถานเจ้า อำเภอสารภีเจ้า ใจ๊สถานอำเภอสารภีเนาะ เป๋นใดฝนบ่ตก เจ้า เปิ้น เจ้า อยู่วัดเจดีย์เก้ายอดเนี่ยเจ้า เจดีย์เก้ายอด โอ้ จื้องาม แต่ฝนตกก่อจ๊ะตะปุ้น โอ้ แต่ว่าตกเจ๊าวันนี้ก็มืดครึ้มเลยนะเนี่ย มืดครึ้มเลยเนาะ เจ้า เป๋นใดลูกหลานตานเต้าก็จะได้ออกไปเยียะก๋านเยียะงานปกติ เออ แล้วเขาละอ่อนเขาก็ไปทำงานกั๋นเนาะ เฒ่าก็อยู่บ้านด้วยกั๋น พ่อชอบแม่พ่อ เนาะ แล้วเมื่อวานพ่อฟังเถิงเวลาเปิ้นนี่ก็ฟังเทศน์ฟังธรรมมากอะ เออ แม่นละ เฒ่าอยู่บ้าน แม่น ละ เนาะ กำหนด กั๋นอยู่ส่วนวงเจ้า ใจ้ ภาวนาตวยหยังตวย อู้จ๋ากั๋นไปตวยเนาะ เป๋นบางเวลาเด้อ เจ้า เจ้า ได้ไปชมรมผู้สูงอายุก่อ ได้เจ้า ว่าชมรมผู้สูงอายุได้ไปพ่องก่อจ๊ะ ก็พรรษาเนี่ย ไปอะ อ๋อ ออกกำลังกายนี่นะ ออก แต่ว่านี่ก็ติดต่อไปทางบ้านเนี่ยล่ะ อ๋อ แอ่วไปอันเนาะ เป๋นเตื้อ เป๋นตี้เนาะ เจ้า อันเนาะ เจ้า จะได้แข็งแรงเนาะ ก่อนนี่ฉันไปแล้ว เปิ้นเดี๋ยวนี้มัน ผมใค่มีอะไรก็บ้านไผบ้านมันไปอย่างเงี้ยล่ะ สังคมมันเปลี่ยนไปแต่ว่าเดี๋ยวนะ เจ้า รถมันหนักเนาะ เออ นั่นน่ะ เดี๋ยวนี้มันไปหมุนเวียนนู่นมันสามารถใค่ได้ละเจ้า แม่นเนาะ แม่นเนาะ 80 เนาะ ปลายแล้วเหรอเจ้า โอ้ 80 ปลายแล้วกั๋นเนี่ย 82 แล้วเจ้า โอ้ ยังมาจ้างกดโทรศัพท์ ยังมาเก่ง โอ้ โทรได้อยู่ บางคนเต็กบ่จ้างนี่เหรอ อี่แม่เต็กบ่จ้าง บ่เต็กยังไงน่ะ บอกลูกอะ เออ ใช่จ้ะเจ้า เออ หูต๋าดีอยู่เนาะ เจ้า อันหูนี่บ่ค่อยดีเท่าใด ถ้าอู้โทรศัพท์ก็ได้ยิน ได้ยินอยู่พ่องเนาะ เจ้า จะได้ ฟังกู้ต๋นกู้องค์เจ้า อ๋อ ฟังกู้ต๋นกู้องค์ ไปลืมอาตมาเน่อ จะฟังธรรมะด้านนี้โตยเนาะ ทุกๆ วันพุธนะโยมเน่อ วันพุธวันเดียว เจ้า เจริญปอน สาธุ คืนพุธแหมเนาะ คืน แหม แม่นแล้ว ฟังคืนเจ๊าเถิงแลงเจ้า เอ้า ดีละ ดีละ ฟังเถิงสองเวลา แสดงว่าเป๋นแฟนคลับ เจ้า เออ บุญกำบุญอยู่ เนี่ย ว่าแม่อัน 10 โมงวัดหนอง เจ้าหนองตรองเนาะ ประเทศ 10 โมง 11 โมง แต่ละเวลาเนาะ เปิ้นก็แบ่งสรรเวลากั๋นไปเนาะ เจ้า ตื่น 2 โมงป๋าย 3 โมงมา วัดอันดอนน้อยเปิ้นออกแหมเนาะ ออกมาแหมเนาะ ก็แต่ละต๋น ท่านพระครูออกแหม นั่นละ นั่นละ อนุโมทนาจ้วยกั๋นฟังเน่อ ญาติโยมตังหลายเนาะ ง่อมก็ฟังกั๋นเนาะ เป๋นบุญ เจ้า บ่มีกำถามหยังเนาะ เจ้า บ่มีกำถามหยัง เป๋นก๋ำลังใจ๋เจ้า สาธุ อนุโมทนาเน่อ อยู่ดีมีสุขเน่อ แม่อุ๊ยเน่อ เจ้า เจริญปอน เจ้า สาธุ สาธุ เจ้า โอ้ โทรมากั๋นเนาะ ตังเจียงใหม่ ปี้น้องศรัทธา อยู่ใก้อยู่ฮิม จิ่มใก้กั๋นไก๋ก็ดีเนาะ ได้ฟังรายก๋านสถานีวิทยุ กับหลายต๋นหลายองค์ตวยกั๋นก็บ่ง่อมเนาะ สุดสู่สัง ละพะเต ปัญญัง ฟังด้วยดีย่อมเกิดปัญญา ย่อมได้ปัญญาเนาะ ก็หมู่เนี้ยตี้จะสะจะสมไปนะ ญาติโยมตังหลาย เพราะว่าถ้าเวลาเฮาได้ฟังแล้วเนี่ย ถึงแม้ว่าเฮาจ๋ำพ่องบ่จ๋ำพ่อง เพราะสัญญามันเป๋นของบ่เตี้ยง แต่สิ่งตี้จะได้คือจิตใจ๋ผ่องใส และตั๋วเนี้ยเวลาเฮาเกิดมาจาติหน้าภพหน้าก็เยียะหื้อเฮาเป๋นคนมีสติปัญญานัก บ่ปึกตันตุนจ๊า ฮ่ำเฮียนหยังก็เฮียนฮู้ได้โวย คล่องแคล่วว่องไว เปิ้นฮ้องว่าคนหัวโวยนะ สามารถจะหันจะกึ๊ดจะหยังออกมาได้นะ แล้วก็จิตใจ๋ผ่องใส ใจ๋ก็ดีก็บาน ใจ๋เป๋นบุญ ใจ๋เป๋นกุศลนะ แล้วก็จิตใจ๋ของเฮาเนี่ย ถ้ามันดีแล้วเนี่ยนะ มันก็จะเป๋นเหตุเซาะหาคนตี้ดีๆ เข้ามาหาตั๋วเฮา เนาะ ถ้าใผก็ต๋ามขี้จ่มขี้ซ้ำนี่นะ ศรัทธาสังเกตเต๊อะ คนตี้บ่จ่มบ่ซ้ำเนี่ย มันตึงหายออกไปติ๊กๆ โลด แล้วก็มันจะเซาะหาคนตี้ประเภทขี้จ่มขี้ซ้ำตวยกั๋นเนี่ย มาอยู่ตวยกั๋น ใผเป๋นคนขี้เหล้านี่นะ ขี้เหล้าขี้ว่าเปิ้นนี่นะ อันนี้มันก็จะเซาะหาหมู่ขี้เหล้าขี้ว่าเนี่ย มาตวยหากั๋นเป๋นหมู่ไว้นะ เออ จิตใจ๋คนเป๋นอย่างใด มันก็จะเซาะหากั๋นอย่างนั้น ถ้าใจ๋เฮาสูงขึ้นไปแหมระดับนึ่งเนาะ เฮาเป๋นคนชอบฮักษาศีลนะ ฮักษาศีลบ่ทุศีลตั๋วเก่า มันก็จะเซาะหานะ กรรมนี่จะเซาะหาหื้อคนตี้ฮักษาศีลเหมือนกั๋นเนี่ยมาปะกั๋น บางคนนี่มีชอบทำสมาธิปฏิบัติกรรมฐาน ผลกรรมเหล่านี้ก็จะเซาะหาคนตี้ชอบปฏิบัติเหมือนกั๋นเนี่ย เป๋นกัลยาณธรรมมาปะกั๋น ใผบางคนชอบมีสติปัญญาปฏิบัติธรรมพิจารณาเรื่องราวต่างๆ นะ เกี่ยวกับความเกิดขึ้นตั้งอยู่ดับไปนะ ปฏิบัติธรรมอยู่ก็จะไปปะกั๋นในกลุ่มนี้ อู้ง่ายๆ ว่าเฮาเป๋นคนอย่างใด เฮาก็จะปะคนอย่างอั้น สังเกตผ่อเน่อปี้น้องศรัทธาญาติโยม ถึงแม้ว่าเฮาจะเป๋นคนคนละแบบ แต่ว่าไปปะคนแหมกลุ่มนึ่ง หรือว่าคนแหมคนนึ่งตี้เขาบ่เหมือนเฮาเหียเลยเนี่ย อันนี้ก็เป๋นเรื่องของกฎแห่งกรรมในฝ่ายตี้เฮาจะต้องได้ปะกับเขา ก็เจริญเมตตา แผ่เมตตาอภัยหื้อเขาไป ณ วันนึ่งสิ่งเหล่านี้ก็จะผ่านป๊นไป เขาก็จะหายจากชีวิตเฮาไป เฮาก็จะปะแต่คนตี้ดีๆ เนาะ เออ ตั้งใจ๋ปฏิบัติกั๋นไป ฟังธรรมกั๋นไปเน่อญาติโยมตังหลาย แล้วเวลาเล็กน้อยใผจะโทรเข้ามาก็เจริญปอนได้นะ สักกำนึ่งอาตมาภาพก็จะได้ล่ำลาศรัทธาญาติโยมไปหำละเนาะ สำหรับเจ๊าวันนี้ กับรายก๋านใต้ฮ่มพระรัตนตรัย แหมบึดเมื่อคืนนะ แหมบึดเมื่อคืนนี้ญาติโยมต้านตังหลายก็มาฮับฟังรายก๋านมองข่าวสารผ่านแสงธรรม ตางสถานีวิทยุ 104.50 เมกะเฮิรตซ์นะ วัดฝายหิน แล้วก็สถานีวิทยุ 90.75 เมกะเฮิรตซ์ เสียงป่าซางนะ แล้วก็สถานีวิทยุเครือข่ายทุกๆ เครือข่ายทุกๆ สถานตี้เนาะ ฮับฟังกั๋นได้ ก็ปะกั๋นกับรายก๋านมองข่าวสารผ่านแสงธรรม อาตมาภาพก็ได้นำเอารายก๋านนี้ ตี้เป๋นข่าวสารนะ ข่าวสารตี้ผ่านสื่อต่างๆ บ่ว่าจะเป๋นหนังสือพิมพ์ บ่ว่าจะเป๋นวิทยุ บ่ว่าจะเป๋นตางโทรทัศน์นะ เอาเรื่องราวเหล่านี้มานำเสนอหื้อศรัทธา เหมือนคล้ายๆ กับลักษณะก๋านอ่านข่าว แต่มุมมองของอาตมาภาพพออ่านข่าวแล้ว แล้วก็จะได้มาอู้กั๋นจ๋ากั๋นว่าเรื่องราวตี้เกิดขึ้นนั้นมันขาดธรรมะอะหยัง เปิ้นมีธรรมะหยังพ่อง อย่างละอ่อนคนนี้นะ ละอ่อนคนนึ่งตี้ดูแลผ่อกอยครอบครัว แล้วก็น้องๆ เป๋นคนตี้มีคุณธรรมอะหยังพ่องนะ จะได้เป๋นต้นแบบ แบบอย่างตี้ดีหื้อคนในสังคมเฮาได้ ขณะเดียวกั๋นเรื่องราวฉกชิงวิ่งราวปล้นจี้ฆ่ากั๋น เฮาก็มาอ่าน แล้วก็พิจารณา หื้อเฮาระมัดระวังเรื่องภัยเหล่านี้ ตลอดจ๋นเถิงฮู้เต้าฮู้ตันปัจจุบัน และก็สามารถนำเอาสิ่งเหล่านี้มาเตื๋อนใจ๋ว่า เฮาจะบ่เยียะอย่างอี้ เฮาจะสอนลูกสอนเต้าเฮาแบบอี้ เวลาเฮาไปสอนลูกเต้าเฮาเนี่ย ญาติโยม ลูกหลานเฮามันบ่ฟังอะ เฮาเล่าเรื่องสมัยปู๊นน่ะ พาราณสีนะ เอาเมืองพาราณสีสมัยของพระพุทธเจ้ามา มันบ่ฟัง ขนาดเฮาจะเล่าจะอู้จะบอกว่าสมัยแต่ก่อนเฮาเป๋นอย่างนั้นอย่างอี้ มันก็บอกว่าเฮาโบราณบ่ตันสมัย แต่ถ้าโยมฟังรายก๋านนี้แล้วฮู้ข่าวสารแล้วเนี่ย โอ้ เอาไปสอนลูกเต้าได้ บ่าเดี่ยวนะ ไอ้หล้าเหย อีน้องเหย เปิ้นมีโจ๋รขโมยไปเอาของในบัตรเครดิตได้ ปะต๊ะ มันจะฟังนะ เอ๊ะ คนเฒ่านี่เน็ตอะละเหย ตันสมัยนะ ระวังหน่อยเน่อ สูเขาตังหลายจะไปประมาทนะ แน่ เออ สอดแทรกธรรมะเข้าไปได้ เวลาเก็บก็เก็บหื้อดีในกระเป๋า เวลาสลิปบัตรมันเอาออกมาไปขว้างเหียเน่อ แน่ ฮู้แผว ฮู้แผวกำว่าสลิปบัตรปู๊นน่ะ เนี่ย ญาติโยมมันได้ประโยชน์เนาะ เฮาสามารถเอามาปรับใจ๊ในชีวิตประจ๋ำวันได้นะ ก็ติดต๋ามลามตวยฟังรายก๋านมองข่าวสารผ่านแสงธรรม ทุกๆ คืนวันพุธเวลา 2 ทุ่มเกิ่งเถิง 4 ทุ่มนะ กับอาตมาภาพ ท่านอนาลัย อนาลโย วันนี้ นะ ได้เวลาแล้วเน่อ ก็คงจะขออนุญาตนำเอารายการใต้ฮ่มพระรัตนตรัยปิ๊กปอกไปเหียก่อน มาปะกั๋นใหม่ทุกๆ เจ๊าของวันปุ๊ดวันเดียวเดี้ยนะ เวลา 5 โมงเจ๊าจ๋นเถิง 6 โมงเจ๊า ดำเนินรายการโดยอาตมาภาพ ท่านอนาลัย อนาลโย พระวิปัสสนาจารย์ประจ๋ำสำนักปฏิบัติธรรมแห่งตี้ 9 วัดพระธาตุหริภุญชัย จังหวัดละปูน เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน วันนี้ผ่อนาฬิกาแล้วก็คงจะต้องได้นำเอารายการปิ๊กปอกไปเหียก่อนเนาะ กำมักกำผาถนาอันใดดีตี้ญาติโยมเฮาต้านตังหลายตั้งจิตเจตนาโดยชอบประกอบโดยธรรมแล้ว ขอหื้อพลันสำเร็จ พลันสำเร็จ และพลันสำเร็จอันเป๋นไปโดยสิ่งตี้ดีงาม ตลอดจ๋นเถิงหื้อต้านตังหลาย ได้เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ หิมาก๊าขึ้น นะ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หื้อได้ดวงต๋าหันธรรมเถิงฝั่งแห่งพระนิพพานทุกท่านทุกคน สำหรับวันนี้ขอลาศรัทธาญาติโยมไปก่อน ขอเจริญปอน